హాయ్ అండి, ఎలా ఉన్నారు? ఈరోజు మనం నెల్లూరు జిల్లాలోని ఒక చారిత్రక ప్రాముఖ్యత కలిగినటువంటి శివాలయాన్ని దర్శిద్దాం రండి. మీరు చూస్తున్న ఈ దేవాలయం నెల్లూరు జిల్లా కొడవలూరు మండలంలోని గండవరం గ్రామంలో ఉన్నది. ఇక్కడ ఆలయంలోని ప్రధాన దేవత శ్రీ గంగా పార్వతీ సమేత ఉదయకాళేశ్వర స్వామి. ఈ ఆలయం నెల్లూరు నుండి సుమారు 14 కిలోమీటర్ల దూరంలో ఉన్నది. నెల్లూరు నుండి కావలి వైపు వెళ్ళేటప్పుడు జాతీయ రహదారి వద్ద మీకు ఎడమవైపుగా ఒక ఆర్చ్ కనపడుతుంది. అక్కడి నుండి ఒక సుమారు ఒక కిలోమీటర్ 2 కిలోమీటర్ల లోపలే ఈ దేవాలయాన్ని దర్శించవచ్చు. ఈ దేవాలయం మట్టితో కట్టబడ్డ ప్రాముఖ్యమైనటువంటి ఆలయాలలో ఒకటి. ఈ ఆలయానికి 800 సంవత్సరాల పైగా చరిత్ర ఉన్నట్టుగా తెలుస్తున్నది. ఈ ఆలయాన్ని చోళ వంశాధిపతి కులోత్తుంగుడు 1182 ఏడీలో నిర్మించినట్లుగా సమాచారం ఉన్నది. ఈ దేవాలయంలో లలితమైన శిల్పకళ, చోళ కాలపు నిర్మాణ శైలిని మనం గమనించవచ్చు. ఇక్కడ జరిగే మహాశివరాత్రి ఉత్సవాలకు భక్తులు భారీ సంఖ్యలో పాల్గొంటారని తెలుస్తోంది. ఇంకెందుకండి ఆలస్యం, కార్తీక మాసం కదా, శివనామ స్మరణ చేస్తూ ఆ ఆలయ దర్శనం చేసుకుందాం రండి. శ్రీమదాత్మనే గుణైక సింధవే నమః శివాయ, ధామలే సధూతకోక బంధవే నమః శివాయ, నామశేషిత నమద్భవాంధవే నమః శివాయ, పామరేతర ప్రధాన బంధవే నమః శివాయ, కాలభీత విప్రబాల పాలతే నమః శివాయ, శూలభిన్న దుష్టదక్ష ఫాలతే నమః శివాయ, మూలకారణాయ కాలకాలతే నమః శివాయ, పాలయాధునా దయాల వాలతే నమః శివాయ, ఇష్టవస్తు ముఖ్యదాన హేతవే నమః శివాయ, దుష్టదైత్యవంశధూమ కేతవే నమః శివాయ, సృష్టిరక్షణాయ ధర్మసేతవే నమః శివాయ, అష్టమూర్తయే వృషేంద్ర కేతవే నమః శివాయ, ఆపదద్రిభేదటంక హస్తతే నమః శివాయ, పాపహారి దివ్యసింధు మస్తతే నమః శివాయ, పాపధారిణే లసన్నమస్తతే నమః శివాయ, సపదోషఖండన ప్రశస్తతే నమః శివాయ, వ్యోమకేశ దివ్య భవ్య రూపతే నమః శివాయ, హేమమేధినీధరేంద్ర చాపతే నమః శివాయ, నామమాత్రదగ్ధ సర్వ పాపతే నమః శివాయ, కామనైకతాన హృద్ధురాపతే నమః శివాయ, బ్రహ్మమస్తకావలీనిబద్ధతే నమః శివాయ, జిహ్మగేంద్రకుండలప్రసిద్ధతే నమః శివాయ, బ్రహ్మణే ప్రణీత వేదపద్ధతే నమః శివాయ, జిహ్మకాలదేహదత్త పద్ధతే నమః శివాయ, కామనాశనాయ శుద్ధకర్మణే నమః శివాయ, సామగానజాయమాన శర్మణే నమః శివాయ, హేమకాంతి చాకచక్య వర్మణే నమః శివాయ, सामजासुराङ्गलब्ध चर्मणे नमः शिवाय। जन्ममृत्युघोरदुःखहारिणे नमः शिवाय। चिन्मयैकरूपदेहधारिणे नमः शिवाय। मन्मनोरथावपूर्तिकारिणे नमः शिवाय। सन्मनोगताय कामवैरिणे नमः शिवाय। यक्षराजबन्धवे दयालवे नमः शिवाय। दक्षपाणिशोभिकाञ्चनालवे नमः शिवाय। पक्षिराजवाहहृच्छयालवे नमः शिवाय। अक्षिफालवेदपूततालवे नमः शिवाय। दक्षहस्तनिष्ठजातवेदसे नमः शिवाय। अक्षरात्मने नमद्भिडौजसे नमः शिवाय। दीक्षितप्रकाशितात्मतेजसे नमः शिवाय। उक्षराजवाहते सताङ्गते नमः शिवाय। राजताचलेन्द्रसानुवासिने नमः शिवाय। రాజమాననిత్యమందహాసినే నమః శివాయ. ఇవండి మా గండవరం ఆధ్యాత్మిక యాత్ర విశేషాలు. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసి మా ఈ ఆధ్యాత్మిక ప్రయాణానికి ప్రోత్సాహం అందించగలరని ఆశిస్తూ సెలవు తీసుకుంటున్నానండి. నమస్తే.